คำว่านิพพาน บ่แม่นเรื่องยาก บ่แม่นเรื่องไกลโต บ่แม่นเรื่องอธิษฐาน บ่แม่นเรื่องปรารถนา บ่แม่นว่าเท่าใดพันชาติ แสนชาติ ร้อยชาติจั่งถึง ถ้าเฮาทำความเข้าใจกับคำว่าจิต ถ้าเฮาเข้าใจคำว่าจิต หลักจิต ถ้าเข้าใจจิต หลักจิตแล้วนะ สิบอกโดยความหมายว่า จิตธรรมดามันก็อยู่นิ่งๆ เฉยๆ ของมัน แต่ว่าความคิดเป็นอาการของจิต ความคิดเป็นอาการของจิตที่กระทบรูป บุคคล สัตว์ สิ่งของ รส บ่ว่าสิรสชาติหยังก็แล้วแต่ กลิ่น บ่ว่าสิกลิ่นหยังก็แล้ว รูป รส กลิ่น เสียง นะ สัมผัส ในรูป ในรส ในกลิ่น ในเสียงต่างๆ แต่ความคิดบ่คิดบ่นึกนะ อารมณ์ก่อเกิดบ่ได้ มันก็ดับ มันก็ดับ เอามา เอามา ไป ออกไปซะก่อน เอามาพี้ ลาวเสียเส้นแหน่จักหน่อย บ่เป็นหยังดอก คนบ่พอ ให้เข้าใจหลักจิต จิตธรรมดามันสิอยู่ของมันเอง แต่ว่าความคิดนั่นแหละเป็นอาการของจิต เมื่อกระทบกระทั่งรูปร่างลักษณะท่าทาง บุคคล สัตว์ สิ่งของเด้อ ถ้ามีความคิดปึ๊บในการปรุงแต่งไป อยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ เนี่ย อยากให้เป็นดังที่ตัวเองเฮาคิดนั่น อารมณ์เกิด เมื่ออารมณ์เกิด วิญญาณเกิด เมื่อวิญญาณเกิดก็ภพก็เกิดนั่นเอง อารมณ์ความรู้สึกนั่นแหละ ตัวภพแท้ๆ มันก็ดี ความรู้สึกในความพอใจกับบ่พอใจ อันนี้เว้ารวมใหญ่ไว้ก่อนนะ จั่งว่าธรรมทั้งหลายทั้งปวง ทั้งเบิด รวมใหญ่อยู่ที่หลักจิต ถ้าผู้ใดเข้าใจหลักจิตได้แล้ว ควบคุมมันได้แล้ว มันก็บ่มีปัญหาดอก ฟัง ทำความเข้าใจดีๆ จิตธรรมดามันก็อยู่ของมันว่างๆ แต่ว่าสิ่งที่เข้ามากระทบนะ รูป รส กลิ่น เสียง สัมผัสทางกาย ถ้าจิตคิดนึกปรุงแต่งในความอยากได้อยากเป็น นั่นแหละคือภพเกิด บัดนี้ถ้ามันกระทบสิ่งใดก็ช่าง บ่มีการคิด บ่มีการนึกปรุงแต่งในความอยากได้ ในความอยากให้เป็นจั่งซี้ นั่นก็เอิ้นว่ามันก็บริสุทธิ์ของมันเอง และจึงบอกว่าให้ทุกคนพยายามควบคุมความคิดให้ได้ พยายามอยู่กับลมหายใจ เพื่อเฮาสิจับสิ่งที่เข้ามากระทบ จับสิ่งที่มันสิคิดออกไปพร้อม ผู้ใดควบคุมจิตได้ ผู้นั้นก็พ้นละ จึงบอกว่าวิธีปฏิบัติบ่แม่นของยาก นิพพานก็บ่แม่นของไกลเกินเอื้อม บ่แม่นว่าของชาติหน้าจั่งสิได้ บ่แม่นว่าอีก ต้องบำเพ็ญแบบนั้นแบบนี้จั่งสิได้เด้ หันเข้ามาเบิ่งมันง่ายๆ จงพยายามเฝ้าดูอยู่ หรือสตินั่นแหละ สติกำกับจิตเป็นจั่งใด ก็คือเอาควบคุมความคิด บ่ให้มันคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง จึงว่ามันบ่แม่นของยากปานใด ถ้าเฮาจับหลักมันถืก ธรรมทั้งปวง คือสิ่งทั้งหลายทั้งปวง บ่ว่าสิเป็นกิเลสพันห้า ตัณหาร้อยแปด การเวียนว่ายตายเกิดของวัฏจักร วัฏสงสาร อิหยังก็แล้วแต่ เอิ้นว่าธรรมทั้งปวง หรือสิ่งทั้งหลายทั้งปวง ล้วนแล้วแต่ว่าเกิดจากจิต คือความคิดของเฮาไปปรุง ไปแต่ง ไปนึก ให้มันเป็นแบบนั้น ให้มันได้แบบนี้ ถ้าบ่เป็นแบบนั้น บ่เป็นแบบนี้ ตามที่เฮาต้องการ ก็เกิดความบ่พอใจ ถ้ามันเป็นไปตามที่ต้องการ ก็เกิดความพอใจ ทั้งสองอย่างนี้เกิด ภพเกิด ภพเกิดทั้งคู่เด้อ จั่งว่าหลักธรรมทั้งเบิดรวมแล้วลงที่จิต ทุกอย่างเกิดจากจิต ความเวียนว่ายตายเกิดเกิดจากจิต บ่ว่าสิไปไผ สิไปเกิดเป็นสัตว์เดรัจฉาน เป็นเปรต สุรกาย สัตว์นรก เทวดาทั้งหลาย ล้วนแล้วแต่เกิดจากจิต ถ้าบ่อยากเกิด ก็คือต้องควบคุมจิตให้ได้ จั่งว่าบ่แม่นของยากดอก ถ้าเฮาเข้าใจหลักมันแล้ว ทีนี้วิธีมันมีอยู่ สิเอาความคิด ดับความคิดเลย ดับบ่ได้ มีแต่คิดต่อไปเรื่อย ต่อไปเรื่อย ต้องหาวิธีหลอกล่อมัน ก็คือเอาลมหายใจนี่เป็นเครื่องหลอก หลอกจิต หลอกความคิด บ่ให้มันไปคิดนึกปรุงแต่ง ในสิ่งที่เฮาเห็น ในหูที่ได้ยิน ในกลิ่นที่จมูกได้รับกลิ่น ที่จริงมันรู้อยู่ รู้บุคคลสัตว์สิ่งของ ลักษณะท่าทาง สวยงามหรือบ่สวยงาม ขี้เหร่หรือแบบใดก็ช่าง มันก็รู้โดยศัพท์ของมันเอง รู้โดยอัตโนมัติของมันเอง หรือรู้โดยสัญญา รู้โดยสัญญาของมันเอง แต่ว่าเฮาบ่คิดนึกปรุงแต่งต่อ เนี่ย ถ้าเฮาบ่คิดนึกปรุงแต่งให้มันเป็นไปแบบนั้น เป็นไปแบบนี้ เอิ้นว่าดับสัญญา ทุกอย่างล้วนแล้วมาจากอดีต คนเฮาปรุงอดีตเด้ จึงเกิดอนาคตได้ บัดนี้เฮ็ดจั่งใดเฮาสิอยู่ในปัจจุบันได้ เนี่ย จึงมีวิธีว่า หลวงพ่อจึงบอกว่าแต่ละคน คำว่าปัจจุบันนขณะ หมายถึงลมหายใจเข้าออกโลดเด้อ คำว่าสติก็หมายถึงลมหายใจเข้าออกโลด นั่นแหละ มันจั่งง่ายนะ ถ้าผู้ใดอยู่ได้ในตัวนี้แล้ว อยู่ได้กับลม คำว่าว่างจริงๆ นั่น บ่แม่นว่างว่าบ่เห็นหยัง บ่ได้ยินเสียงหยัง บ่ได้กลิ่นหยังเด้ บ่ได้กระทบกระทั่งหยังเด้ ว่างจริงๆ คือว่างจากความคิดนึกปรุงแต่ง อยากให้ได้ อยากให้เป็นเด้ เนี่ย ว่างจากสิ่งนี้ต่างหากเด้ คำว่าว่างจริงๆ ว่างจากความคิดนึกปรุงแต่ง เลยเอิ้นว่าว่างจากสิ่งที่มี ว่างจากสิ่งที่เห็น ว่างจากสิ่งที่รู้ แล้วเลยเป็นรู้เฉยๆ รู้โดยไม่คิด รู้โดยไม่นึก ความรู้สึกในความพอใจกับไม่พอใจเกิดขึ้นไม่ได้ ภพย่อมดับไป ว่างจากสิ่งที่มีอยู่เด้ คำว่าว่างเด้อ เนี่ย บ่แม่นว่าว่างแบบว่าบ่มีหยังนะ ถ้าของคนของโลก ถ้าว่าบ่มี บ่มี หมายถึงถือว่าบ่มีเงินก็คือบ่มีจักบาทนะ บ่มี จั่งซี้ก็คือบ่มี แต่คำว่าบ่มีในธรรมน่ะ คือมันมีทุกอย่างนั่นแหละ แต่ว่ามันว่างจากทุกสิ่งทุกอย่างที่มันมี พอเข้าใจบ่ นั่นแหละ เพราะว่าเฮาไป ถ้าว่าด้านปัญญา ด้านความรู้ ด้านการเห็น ด้านการรอบรู้ ก็คือเห็นสิ่งทั้งหลายทั้งปวง เป็นของไม่จีรังยั่งยืน เป็นของเกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา คนก็เกิด แล้วก็ตายเป็นธรรมดา ต้นไม้ก็เกิด แล้วก็ตายเป็นธรรมดา หาความจีรังยั่งยืนบ่ได้ในทุกสรรพสิ่งนะ เมื่อมันเห็นความจริงแบบนี้แล้ว มันก็ปล่อยวาง คลายกำหนัด คลายความยินดีนั่นแหละ กำหนัดก็เลย คลายความกำหนัด คลายความยินดีออก เพราะว่าเห็นสิ่งทั้งหลายทั้งปวงเป็นเพียงแค่สิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ย่อมแตกดับเป็นธรรมดา เห็นไหม เนี่ย เฮาเลยบ่เข้าไปยึด ยึดหยัง ยึดอยากให้มันเป็น อยากได้และอยากเป็นนั่นแหละ มาสรุปตรงว่าอยากได้และอยากเป็น นั่นแหละ ใช่ว่าแต่ละคนแต่ละคนบาดนี้เฮา เมื่อเฮาเข้าใจแล้วอะ สิ่งทั้งหลายทั้งปวง เป็นความไม่เที่ยง เป็นความไม่จีรังยั่งยืน เป็นความเกิดขึ้น เป็นความแตก เป็นความดับ เป็นความตาย บ่มีอิหยังสิมั่นคงและถาวรได้ บ่มีอิหยังจักอันจักอย่างเลยสิจีรังยั่งยืนมั่นคงถาวร บ่มี นี่เฮาเห็นตามความเป็นจริงแบบนี้แล้วนี่ แล้วบาดนี้ เวลาเฮาใช้ชีวิตจริงๆ เฮาสิไปปรุงไปแต่งให้บุคคลผู้นั้นผู้นี้เป็นไปดังที่เฮาอยากให้มันเป็นเฮ็ดหยัง มันบ่มีสิ่งใดเป็นไปดังที่เฮาอยากให้มันเป็นเด้ มันย่อมเป็นไปตามธรรมชาติของมันเอง อย่างเช่นบุคคลผู้นั้น เขาสั่งสมหรือเขาคิดนึกแบบนั้น เขาคิดแบบนั้น เขาก็เว้าแบบนั้น เขาก็กระทำแบบนั้น เฮาสิไปห้ามการคิดของเขาบ่ได้ การกระทำคำเว้าของเขาบ่ได้ เพราะว่าเขาสั่งสมมาแบบนั้น เขาเป็นแบบนั้น ตัวเฮาเองต่างหาก สมควรที่หยุดที่ตัวเฮาเอง เข้าใจบ่ล่ะ เนี่ย ที่ว่าหลายๆ คนเป็นทุกข์เพราะผู้อื่น ผู้อื่นเบิดเด้อ บ่ว่าสิผัว บ่ว่าสิเมีย บ่ว่าสิลูก บ่ว่าสิพ่อ บ่ว่าสิแม่ ลุงป้า อาว ญาติสนิทมิตรสหาย พี่น้องทั้งหลาย เป็นคนอื่นเบิด บ่ได้เป็นเฮา เข้าใจบ่ล่ะ แล้วเฮาสิไปยุ่งอิหยัง เพราะทุกอย่างเกิดจากจิต นี่แหละ จั่งบอกว่าใจเป็นใหญ่ ใจเป็นประธาน ทุกสิ่งทุกอย่างเกิดขึ้นที่ใจ ฉะนั้น เขาคิดแบบนั้น เขาก็บอกแบบนั้น กระทำแบบนั้น มีอารมณ์เป็นไปต่างๆ นั้นๆ บัดนี้ถ้าเฮารู้เข้าใจแล้วว่า บ่มีอิหยังที่สามารถควบคุมได้ เฮาบ่สามารถควบคุมหยังได้นะ แล้วเฮาเป็นหยังคือบ่ควบคุมใจเจ้าของเอง ควบคุมความคิดเจ้าของเอง นั่นแหละ เพราะว่าคนเฮามันเป็นหยังก็ไปเป็นทุกข์กับผู้อื่น โดยบ่ได้รู้ว่าตัวเองก็ยังควบคุมตัวเองบ่ได้ เห็นบ่นี่ นี่บ่ได้รู้เด้นี่ จั่งไปอยากควบคุมผู้อื่น ให้ผู้อื่นเป็นไปดังที่ตัวเองอยากให้เขาเป็น เบิ่ง อารมณ์เกิด รู้จักบ่ล่ะ เกิดความบ่พอใจ ถ้าเขาบ่เป็นไปดังที่ตัวเองบอก ตัวเองคิด ตัวเองอยากให้เป็น อารมณ์บ่พอใจเกิดนี่ ตายในขณะนั้น อย่าลืมเว้ย นรกเด้นั่น บัดอารมณ์พอใจเด้บัดนี้ เขาเฮ็ดไปตามนี้ เฮ็ดไปตามนี้ บอกมันอ่านหนังสือมันก็อ่าน บอกมันเรียนมันก็เรียน บอกมันเฮ็ดหยัง โอ้ย ถืกใจหลาย อารมณ์เกิดคือเก่า นี่ ภพเกิดคือเก่าเด้นี่ เนี่ย มันยินดี มันพอใจที่เขาเฮ็ดไปตามที่ตัวเองคิดอยากให้เขาทำ เขาเป็น เป็นไปตามที่เจ้าของคิดเด้บัดนี้ เนี่ย ตัวนี้ก็เกิดเด้บัดนี้ นี่คือกันเบิดเด้อ ถึงว่าทุกอย่างเกิดจากจิต หลักธรรมทั้งเบิดรวมแล้วอยู่ที่ความคิดเฮานี่แหละ เว้าภาษาเฮาง่ายๆ โลด พยายามควบคุมความคิด ให้มันมาอยู่กับลมหายใจ อย่าให้มันออกจากกายเฮา อย่าไปคิดให้ผู้นั้นเป็นแบบนั้น ให้หมานั่นเป็นแบบนั้น ให้งัว ให้ควายนั่นเป็นแบบนั้นแบบนี้ ให้อากาศเป็นแบบนั้น ให้รสชาติอาหารเป็นแบบนั้น เสื้อผ้าแบบนี้ อ่อนแข็งนุ่มแบบนั้นแบบนี้ เนี่ย ไอ้ที่ความคิดทั้งเบิดน่ะ ความคิดน่ะคืออาการของจิตที่เข้าไปกระทบในรูป รส กลิ่น เสียง สัมผัส นะ ถ้าไปคิดตามรูป รส กลิ่น เสียง สัมผัสแล้ว อารมณ์ย่อมเกิด เมื่ออารมณ์เกิด พอใจกับไม่พอใจ ภพเกิด บัดนี้เฮาหันเข้ามาเลย ควบคุมอยู่ในลมหายใจตัวเอง กายเวทนาจิตในตัวเองเลย แล้วเฮาสิเห็นสิ่งทั้งหลายทั้งปวง มันเป็นธรรมชาติของมันแบบนั้น คือตถตาก็ว่า เป็นของไม่จีรังยั่งยืนก็ว่า เป็นของเกิดของดับก็ว่า แล้วก็เป็นของเกิด ถ้าผู้ใดบ่ควบคุมความคิด เป็นของดับ ถ้าผู้ใดควบคุมได้ก็ว่า และคำว่าธรรมนี่จึงเป็นความหมายที่กว้างใหญ่ คือสิ่งทั้งหลายทั้งปวงนั่นแหละ ที่เพิ่นเว้าภาษาบาลีเอาไว้ในพุทธวจนะนั่นน่ะ สัพเพธัมมานารัง อภินิเวสวะ สิ่งทั้งหลายทั้งปวงนั่นแหละ ไม่ควรเข้าไปยึดมั่นถือมั่นนะ สัพเพธัมมาอนัตตา เพราะสิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนไม่ได้ เห็นบ่ล่ะ หาความจีรังยั่งยืนบ่ได้ หาความมั่นคงบ่ได้ มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดาเด้ เพิ่นจึงบอกว่าเฮาน่ะ ไม่ควรเข้าไปยึดมั่นถือมั่น วิธีไม่ควรเข้าไปยึดมั่นถือมั่น ความรู้นี่ก็ปัญญาแปลว่าความรู้ รอบรู้ในกองสังขาร รู้แจ้ง เห็นจริงตามความจริงแล้ว แต่สิระงับดับสิ่งที่รู้นี่ได้จั่งใด เนี่ย ก็เลยให้ทุกคนน่ะ พยายามจับลมหายใจให้ดี อยู่กับลมหายใจนั่นแหละ ขนาดเฮารู้แล้วนี่ รู้สรุปลงแล้ว ว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา ระหว่างความรู้ว่ามันเกิดนี่ เดินทางเข้าไปหาความแตกดับ แต่ว่าในระหว่างเฮาใช้ชีวิตนี่นะ ปัจจุบันนขณะนี่นะ ในระหว่างนี่นะ เฮาสิควบคุมความคิดเฮาได้จั่งใด นี่แหละจึงบอกว่าให้ทุกคนนั่นน่ะ อยู่กับลมหายใจ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณเถอะ คล่องแคล่วว่องไว ว่องไวคิดเด้ คล่องแคล่วว่องไวนี่บ่แม่นแนวอื่น คิดดึงปั๊บเข้ามาลมโลด ดึงปั๊บเข้ามา สติ นึกปั๊บ นึกปั๊บ นึกปั๊บเข้ามาโลด ก่อนที่มันสิคิดปรุงแต่งให้ก่อเกิดอารมณ์ได้ นั่นแหละคือว่า มันจึงหาเครื่องอยู่ให้แต่ละคน ตถาคตวิหาร คืออานาปานสติก็แม่น อริยวิหารก็คือลมหายใจนี่ก็แม่นคือเก่า พรหมวิหารก็ลมหายใจนี่แหละ บ่ต้องไปอย่างอื่นเลย เป็นผู้มีสตินึกอยู่กับกาย คือลมหายใจ ลมหายใจก็คือกายในกายหนึ่ง เวทนาก็คือความรู้สึกอันให้มันเป็นกลางไว้นั่นแหละ เวทนาในเวทนาลึกเข้าไป คืออุเบกขาเวทนานั่นเอง จิตในจิตก็คือการเห็นจิต การเห็นความคิดตัวเองนั่นแหละ ถ้ามันวิ่งไปก็ดึงเข้ามาหาลม ถ้ามันไม่วิ่ง มันก็อยู่นิ่งๆ ของมันเอง และผู้ใดควบคุมจิตได้ก็เข้าถึงความบริสุทธิ์เอง นิพพานจึงบ่แม่นเรื่องยากเด้อ บ่แม่นเรื่องไกลโต บ่แม่นเรื่องจะต้องเดินทางไปหาผู้นั้นผู้นี้ บ่แม่นเรื่องการอ้อนวอนขอร้องให้เกิดได้ บ่แม่นเรื่องต้องถวายของโดยทำพิธีจึงจะได้มาเด้ เข้าใจบ่ล่ะ มันง่ายๆ หนึ่งเด้บาดนี้ แต่เฮาเข้าใจหลักจิต จิต ถ้าเฮาควบคุมความคิดได้ เฮาสิเห็นมันเอาเอง เห็นว่ามันว่างจากสิ่งทั้งหลายทั้งปวง เห็นว่ามันว่างจากสิ่งที่มีอยู่ และวิธีควบคุมเพิ่นก็สอนเฮาแล้ว อานาปานสติโลด อันนี้หลวงพ่อจั่งว่าเน้นย้ำลงมา ให้มันเห็นชัด เรียกว่าลมหายใจนี่กับอุณาโลมนี่ นี่ เฮ็ดอยู่แค่นี้แหละ ตัวเองสิเห็นในตัวเอง แล้วก็สิเข้าใจนำคำแนะนำนี่ดอก คือยังบอกว่าแต่ละคน ถ้าเฮาอยู่กับลมหายใจแล้ว เฮาก็สิเห็นเวทนา หมายถึงความรู้สึก ความรู้สึกทางกาย เป็นของนอกๆ หนึ่งเด้นี่ ปวดขา อิหยัง เหน็บกินมั่ง ปวดหลังมั่ง นั่นนี่มั่ง อื้ออะอื้ออะ อยู่หั่นอยู่นี่มั่ง สิมีเห็นเวทนานอกแล้ว ก็ไหลเข้าสู่เวทนาใน เวทนาในคือความพอใจกับไม่พอใจ เวทนาใน เวทนานอก ปวดแข้งปวดขา เหน็บกิน ขาจัง เลือดบ่แล่น นี่มันรู้จักแล้ว จะเข้าใจว่าเฮาบ่สงบเด้ สงบเด้ สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น ในอุปกิเลสทั้งหลาย ในสิ่งทั้งหลายทั้งปวง ในกิเลสพันห้า ในตัณหาร้อยแปด แต่ว่านี่ ความสงบในระดับนี้เนี่ย เป็นต้นเหตุ เป็นสาเหตุแห่งการเข้าไปเห็น ความที่เฮาเข้าไปยึดมั่นถือมั่นในหลายๆ อย่าง มันก็เข้าไปเห็นว่า โอ้ กายนี่ก็บ่เป็นของเฮา สิภาษาหยังกับกายผู้อื่น สมบัติอย่างอื่น สิ่งของอย่างอื่น โอ้ กายนี่ปวดขา ถ้าว่ามันเป็นของเฮา มันต้องบอกได้ มึงเซาปวดเดี๋ยวนี้ มึงเซาเป็นเหน็บเดี๋ยวนี้ มึงเซาเป็นเกี่ยวกินตีนเดี๋ยวนี้ มันก็บอกได้ว่า อ๋อ นี่บ่ได้ นี่เป็นธรรมชาติอันหนึ่ง เป็นธรรมดาของมันเอง มันเป็นแบบนี้ แล้วเฮาสิก็ไปยึดเฮ็ดหยัง และจั่งว่า แค่ในปฐมฌานที่เฮาว่านี่ รู้ลมหายใจเข้าออกตลอดทั้งมีอาการปีติเกิดขึ้น ที่เฮาบอกว่าจับจุดอุณาโลมเด้อ มันก็สามารถเห็นได้ทั้งความเกิดดับ เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นอยู่ในนี่หนึ่งเด้ จึงบอกว่ามันบ่แม่นของยากดอก ขอให้พวกเจ้าอยู่กับลม ขอให้พวกเจ้าอยู่กับจุดอุณาโลมพวกเจ้าให้มันเป็นเถอะ เจ้าสิเห็นเข้าไปเรื่อยๆ ดอก เพราะว่ามันบ่ไปไส มันวนอยู่ในกายเวทนาจิตของเจ้าของเอง มันก็เห็นธรรมเอง ธรรมคือสิ่งทั้งหลายทั้งปวงนั่นแหละ ถ้าออกจากสิ่งทั้งหลายทั้งปวงได้ มันก็เป็นวิมุตติหลุดพ้นไปทันตัว ไม่คิดไม่นึกจากรูปรสกลิ่นเสียงสัมผัสกระทบ ความรู้สึกพอใจและไม่พอใจเกิดขึ้นไม่ได้ จึงบอกว่าว่างจากสิ่งที่มีอยู่ นิพพานจึงว่ามันเป็นความดับ มันเป็นความเย็นเลย ดับความคิดเฮานี่หนึ่งเด้ ในความอยากได้อยากดีอยากมีอยากเป็น ดับความคิดนี่เอง มันบ่แม่นเรื่องไกลโต บ่แม่นเรื่องยาก นั่นแหละทุกคนจับจิตให้ได้ ความคิด จับความคิดให้ได้ พยายามจะคิดไปหาเรื่องทางนอก เข้ามาทางในซะก่อน เมื่อจิตนิ่งแล้วมันจั่งสิเห็น มันจั่งสิเห็นดอก เห็นสิ่งทั้งหลายทั้งปวงบ่จีรังยั่งยืน เห็นสิ่งทั้งหลายเปลี่ยนแปลงไปสู่ความแตกดับเบิด โตเฮาเองก็สิตายอยู่แหม เนาะ สิภาษาหยังกับผู้อื่น ผู้อื่นเขาก็ตาย เฮาก็ตาย นั่นแหละอนัตตาก็เลยตาย บัดคำว่าเอาหยังมาเป็นเครื่องวัดอารมณ์ตัวเอง คำว่าสุญญตา สุญญะมาจากว่าสัญญา ตามาจากอัตตา คนที่ยังยึดมั่นถือมั่นในอัตตาตัวตน ในความรู้สึกของตนอยู่ เลยเอิ้นว่า บัดนี้เฮาสิดับสัญญา คือบ่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวงที่เฮาเห็น คนผู้หญิงผู้ชายก็มาจากสัญญา ที่เฮาว่าผู้หญิงผู้ชาย นั่นนั่นนี่นี่ เฮาเห็นแล้วเฮาก็บ่คิดนึกปรุงแต่งอันใดไป เห็นว่าเขาเฮ็ดนั่น เขาเว้าจั่งซั้นจั่งซี้ เฮาก็บ่คิดนึกปรุงแต่งไป ว่าเว้าถูก เว้าบ่ถูกจั่งซี้ เฮาก็บ่คิดนึกหยัง แค่รู้อยู่กับมันซื่อๆ นี่แหม นั่นแหละ เอิ้นว่าดับสัญญาก็แม่น เมื่อดับสัญญาได้แล้ว ไม่คิดนึกปรุงแต่งในสิ่งที่ตา หู จมูก ลิ้น กาย ใจเข้าไปสัมผัสแล้ว ไม่คิดนึกปรุงแต่งในรูป ในรส ในกลิ่น ในเสียง ให้มันเป็นไปได้ดังใจแล้ว สัญญาก็ถูกดับไป ไม่คิดนึกปรุงแต่ง ดับสัญญาแบบนี้ จิตก็ว่าง ว่างจากสิ่งที่มีอยู่เห็นอยู่ มันก็ค่อยเลยรู้อยู่ เช่นนั้น รู้อยู่เฉยๆ กับมัน มันก็เป็นนิพพานตั๊ว ดับเย็นอยู่ในจิตเจ้าของเองนี่เด้ บ่ได้ไปหาหม่องอื่นเด้อ นั่นแหละ ให้ทุกคนจับหลักซะ อย่าฟุ้งซ่านแล่นไปแล่นมาทางอื่นเถอะ จับหลักตายตัวไว้ ลมหายใจ หลักตายตัวมันอยู่นี่โลด บ่ต้องแล่นไปไส มันอยู่ในเฮาเองเด้ บ่มีผู้ใดดับให้เฮาเด้ ถ้าเฮาบ่ดับเอาเอง เข้าใจบ่ล่ะ เอาล่ะ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา